ผิดแต่อาคามาอะยังอี้จีแต่อาหาตะคู่บ่เนาะไอ้สัตว์เนี่ยบ่ไอ้ห่าวอันยูจีก็อะคู่ฉိတ်နိုင်แก่ถ้าอันยูจีเนี่ยเจ้าปี่ดูลูๆยุ้ยเฉ่นหน้าเด้ปี่ดูอสูยะเนี่ยออมเว้ยเบ้เปียเนาะงั้นสรเราเจ้าတို့ดิอารมณ์กาตนไลน์ตะมาดิผิดเด้เจ้าတို့ดิอารมณ์กาเนาะดีกูเยญญมาพี่ไอ้ตัวกูอัพพักก็นี่ไปมาปาวินนี่จ้าได้ตัวนี่ผิดไอ้ตัวจังอารมณ์ดิอัญญาจีวายเสียไปโดดๆโลอัพไปเราจะแนะเคสอะไรเราจะแนะอามุเคสอะไรเราเลยอารมณ์ขณะนี้ยัดไปบาเนาะดีเฉยมาดีไลฟ์กูเราด่าเฉยขณะนี้ไปบาเนาะไอ้တော့เราดีနိုင်ငံကြီးဖြစ်တဲ့အခါမှာနိုင်ငံကြီးဖြစ်တဲ့အခါမှာเนาะနိုင်ငံကြီးဖြစ်တဲ့အခါမှာကျွန်တော်တို့ရဲ့မြန်မာနိုင်ငံမှာရှိနေတဲ့ကျွန်တော်တို့ပြည်သူလူထုတုံးဆွဲနေတဲ့ငွေကြီးကြီးတွေအားလုံးဒီတရားမဝင်အစိုးရရဲ့လက်အောက်ရောက်သွားတဲ့အတွက်ကြောင့် blacklist ဖြစ်သွားတယ်။အဲ့ဒါအစကတည်းကကျွန်တော်ပြောတယ်နော်။အားနာကြရမလို့ blacklist ဖြစ်သွားတယ်။ blacklist ဖြစ်သွားတဲ့အတွက်ကြောင့်မြန်မာငွေတောင်ကြီးဒီကျွန်တော်တို့အောက်ကိုထိုးချခဲ့ရပါတယ်။အောက်ကိုထိုးချခဲ့ရပါတယ်။နောက်ဆုံးအိန္ဒိယချင်းနိုင်ငံထိုင်းနိုင်ငံနဲ့ပတ်သက်ပြီးကျွန်တော်တို့ရှင်းကြည့်မယ်ဆိုရင်တော့တော်တော်လေးကျွန်တော်တို့ရဲ့မြန်မာငွေကြီးတောင်ကြီးဒီတက်မလာပဲနဲ့ဒါကျွန်တော်တို့ပြည်ပငွေကြီးတွေဒေါ်လာပတ်စံတွေထိုင်းဘတ်တွေဒီတာလင်ကျွန်တော်တို့ဒီเนาะအော်တက်ခဲ့ရပါတယ်အဲ့တော့ဘာကြောင့်ဒီလိုဖြစ်တာလဲဆိုလို့ရှိရင်မြန်မာနိုင်ငံမှာတရားဝင်အစိုးရမရှိတဲ့အတွက်ကြောင့်မြန်မာငွေကြီးကထိုးချနေရခြင်းဖြစ်ပါတယ်အဲ့ဒီအရာနဲ့ပတ်သက်ပြီးတော့မှလဲဒါကမ္ဘာပံကဒါကျွန်တော်တို့ list ထုတ်ပေးထားပြီးသားပါเนาะ list တွေထုတ်ပေးထားပြီးသားเนาะဒေါက်တာဆာဆာတို့ဒီအကြောင်းနဲ့ပတ်သက်ပြီးတော့မှပြောပြီးသားstatement นี่แหละทุบปะพี่ตาမှတ်မိကြမလားเนาะຫນွေဥတော်လိုက်မှာတချို့ကတော့မေ့သွားကြပြီလေเนาะတချို့ကတော့မေ့သွားကြတယ်တချို့ကတော့မမေ့ပါနဲ့ဒီအကြောင်းတရားเนี่ยပတ်သက်ပြီးတော့มาအဲ့ဒါအရေးကြီးပါတယ်အဲ့တော့တော်လိုင်းရင်အထင်းတဲ့လောက်ကျွန်တော်တို့တစ်ခါတလေကြာလို့ရှိရင်ထင်းတဲ့လောက်ခီးမပေါက်နိုင်တာတွေကလည်းဒီမြန်မာငွေကြီးเนี่ยပတ်သက်ပြီးအကြမ်းမဲ့စစ်ကောင်စီရဲ့လှည့်ပတ်ပြီးတော့มาလိန်ညာလှည့်စားပြီးပြည်သူလူထုကိုဂုံသွေးဆုပ်တဲ့ဒီဝင်ကဘာပေါ့เนาะငွေကြီးဝင်ကဘာလို့ပြောတယ်မြန်မာပြည်သူပြည်သားမြန်မာငွေကိုသုံးနေတယ်။ဒါပေမဲ့သုံးနေပြီးတော့မှဒီမြန်မာငွေကိုသုံးနေတော့ညာလည်းပဲထွက်ပေါက်မတွေ့ဘူး။အောင်မြင်မှုမရ။အလုံးလုံးတဲ့ခါမှာထင်တယ်လို့မဖြစ်ဘူး။အဲ့လိုမျိုးတွေဖြစ်ခဲ့။ဘာကြောင့်ဖြစ်တာလဲဆိုလို့ရှိရင်အကြမ်းဖက်စစ်ကောင်စီတီတရားမဝင်မြန်မာနိုင်ငံမှာအုပ်ချုပ်ထားတဲ့အတွက်ကြောင့်မြန်မာငွေကြီးရ blacklist ဖြစ်သွားခြင်းပဲဖြစ်ပါတယ်။နော် blacklist ဖြစ်သွားခြင်း။အဲ့ဒါကြောင့်အကြမ်းမဲ့စစ်ကောင်စီနဲ့ပတ်သက်တဲ့အတိုင်းဝိုင်းတွေကအင်မတန်ကိုကြောက်လန့်ပြီးတော့မှသူတို့နဲ့ပတ်သက်တဲ့ပိုင်ဆိုင်မှုတွေတချို့ဆိုလို့ရှိရင်အိမ်မြေမြန်ရောင်းလိုက်တယ်အိမ်မြေမြန်ရောင်းလိုက်တယ်မြေကွက်မြေမြန်ရောင်းလိုက်တယ်ပြီးလို့ရှိရင်သူတို့ရဲ့ငွေကြေးတွေအားလုံးကိုဘာလုပ်ထားလဲဆိုလို့ရှိရင်ဒေါ်လာနဲ့လဲထားတယ်เนาะအဲ့တော့ပြည်သူလူထုကကြတော့ဒီအကြမ်းမဲ့စစ်ကောင်စီကဘလို့ချင်းထဲတယ်လဲဆိုလို့ရှိရင်ပြည်ပအားကိုပစိန်ရို့ဘာဖြစ်တယ်ညာဖြစ်တယ်ဆိုပြီးတော့မှပြည်သူလူထုကိုကြတော့တဲ့တော့မလားအကြမ်းမဲ့စစ်ကောင်စီဘက်ကအမျိုးဘာသာသာသနာနဲ့လှည့်ဖြားပြီးတော့မှကျင်းထည့်ပြီးတော့မှသူတို့ကြတော့အိမ်ဒီရောင်းသူတို့ရန်ကုန်မှာရှိတဲ့တိုက်ခိုင်းနေရောင်းသူတို့မှရှိနေတဲ့စိတ်နေရွှေတွေရတနာတွေရောင်းတုတ်ပြီးတော့မှဒေါ်လာတွေအကုန်ဝင်ထားကြတယ်။ဘာကြောင့်လဲဆိုတော့နိုင်ငံကြီးရဲ့အခြေအနေကဒေါ်လာသည်ညှင့်တက်လာတဲ့အတွက်ကြောင့်ဖြစ်ပါတယ်။နော်အဲ့တော့အကြမ်းမဲ့စစ်ကောင်စီအတိုင်းဝိုင်းအင်မတန်အကင်းပါပါတယ်။အဲ့တော့ပြည်သူလူထုကအဲ့ဒါကိုအကင်းပြတ်ပါရမယ်။အဲ့လိုမျိုးဖြစ်နေတဲ့အတွက်ကြောင့်ကျွန်တော်တို့ဒီတွန်လိုင်းမှာအများကြီးပဲအကြမ်းမဲ့စစ်ကောင်စီကငွေကြီးနဲ့နှောက်ယှက်တယ်တော်လိုင်းမှာ PDF တွေကိုထောက်ပန်းတယ်တော်လိုင်းမှာကျွန်တော်တို့ဒီစစ်ပီးရှောင်တွေကိုထောက်ပန်းတယ်တော်လိုင်းနဲ့ပတ်သက်တဲ့ခီးစင်တွေတောက်ချောက်တောက်ချောက်တော်ထောက်ပန်းမှုတွေအားလုံးအစားအကြမ်းမဲ့စစ်ကောင်စီကလိုက်ပိတ်ပါတယ်အဲ့တော့ငွေကြီးတိုက်ပွဲလဲကျွန်တော်တို့ပြည်သူလူထုကရင်ဆိုင်ခဲ့ရပါတယ်အဲ့လိုငွေကြီးတိုက်ပွဲလဲရင်ဆိုင်ခဲ့ရတဲ့အတွက်ကြောင့်ကျွန်တော်တို့တော်လိုင်းရလည်းတချို့သောအရာတွေကလူတလောက်ကိုထိရောက်မှုမရောက်နိုင်ခဲ့ခြင်းဖြစ်ပါတယ်ဒါပေမဲ့ပြည်သူလူထုရဲ့အသံပြည်သူလူထုရဲ့အခက်အခဲပြည်သူလူထုရဲ့ကြွကြော်တန်တွေကိုဒါကျွန်တော်တို့အလူကြီးမှာရှိနေတဲ့တာဝန်ရှိလူကြီးမင်းတွေကနားထောင်တယ်ဒါတက်သိပြီးတာပဲအဲ့တော့အရင်ဆုံးပါလို့လေကျွန်တော်တို့အလူကြီးပေးကိုအရင်ဆုံးဖောက်ထွက်နိုင်ခဲ့ပါတယ်အခုဆိုလို့ရှိရင်ကျွန်တော်တို့အလူကြီးပေးကိုအရင်ကထပ်ပိုးပြီးကောင်းတဲ့စနစ်မျိုးနဲ့ကျွန်တော်တို့သုံးဆွဲရမယ်အောင်ပွဲတစ်ခုကိုအလူကြီးကစတင်လိုက်အဲ့ဒါအကြောင်းမလို့ဒီနေ့ဒီတဲ့ကအလူကြီးရဲ့အောင်ပွဲပြီးတော့ပြည်သူလူထုရဲ့အောင်ပွဲပြည်သူလူထုရဲ့ငွေဥတော်လိုင်းမှာဖြတ်တန်းခဲ့သမျှမှတ်တိုင်တစ်ခုဖြစ်တယ်ဆိုတဲ့အကြောင်းကိုကျွန်တော်တို့ကဒီနေ့မှတ်တိုင်ထူတဲ့နေ့အနေနဲ့ကျွန်တော်တို့ကဒီညမှာဒီ live ကိုကျွန်တော်ပြောတာဖြစ်ပါတယ်အဲ့ဒါကြောင့်
วลาเนี่ยมีบ้านปีดูเดียวฉันว่าอามันอะไรเสบีบ้าอารมณ์ยาวไปบีบ้าหรือจนฉันว่าเราเปลี่ยนอะไรบ้าเราไอ้ยังว่าอันนี้ดีไปบุแต่เนี่ยแค่แค่ก้าวแค่เลยไหมแต่ว่าเราบอกเนาะเสียไม่ปีบุเลยสีก้าวสีเลยไหมทำไมแม่คุปปี้เรามาเอาไปแค่ยาลาเนี่ยไอ้ชีนี่อ่ะบลูเปียงนวลปีเลยสโลชิอันนี้ดีไปมาฉันว่ารู้เลยจ้าตัวยาละบาลสโลชิอันนี้ดีไปกูวิ่งยังจ้าเลยมีบ้านปีดูเลยดูฉันว่ารู้เลยเชียงคงยองเล่นแก่เลยเนี่ยกูยาวสีลาวิเบ้แกดีเดินดีไม่ได้ก้าวมาเลยก็ฉันว่ารู้ไอ้ยังก้าวเนี่ยเดินเจ็ดไอ้เรา NUGB iOS version เนี่ยไม่สับเปลี่ยนยาสีเนี่ยถ้าลีดียามานายามาแต่ช้าต่อกิจสารีแต่ดีเนี่ยยี่จีซงเนาะเฉลี่ยแถมมาป่าเลยป่าเจ้าเลยฉันรู้เนี่ยปีดูรู้เนี่ยปัสสันนี่ลีรู้ไม่เพี้ยอ่ะฉันรู้เนี่ยปีดูรู้เนี่ยปัตตานีนี่ดูดูว่าปัสสันนี่แล้วฉันรู้เนี่ยปีดูรู้เนี่ยไปใส่หมู่เนี่ยสนิทจะจานเนี่ยชี้เสือบด้วยอามากันบุชี้เสือบด้วยฉันรู้ปีดูรู้กูได้สิ่งชายาเนี่ยปีดูสูนยานเนี่ยปัตตานีแต่บ้านรู้แหละเปลี่ยวรู้แหละถ้าพี่พี่เนี่ยบ้านสนิทกูเปลี่ยวมาไปแต่ฉันรู้ว่ายงจีเลยไอ้ที่ที่กูเอาไปอ่ะขันตัวมาไปหรือได้ยงจีกูสรุปสิไอ้นี่ที่เป็น iOS version ออกมาไอ้ที่เซนที่เรามาได้ฉันรู้เอาไปละขันละนายมีสระตอนแรกขี้เหร่ตอนแรกปัสสาวะไอ้รอ DMMK เนี่ยไอ้นี่ที่เป็นกูต้องพิมพ์ไหมลุลละเตะทายาญาตาเตะ Federal Democracy ปีเราสู้สิบกูฉันรู้สับปีหลังจากไหมแกฉันรู้ปีเนี่ยในไต้สลิงมาชินีตอนไหนธรรมะฤาษีก็จะรู้ลักษณะปีเช่นนั้นละ NUG iOS version นี้เนี่ยชั่วละสุดจะรู้ไปเลยอย่าไปสุดเลยจ้าเนาะปีว่าจะรู้ PDF ที่กูถ่ายใหญ่จะรู้มาพูดเลยได้ปีเช่นนี้ละ NUG ไป iOS version นี้เนี่ยชั่วละสุดจะรู้ได้ดีปีอันนี้แค่ที่กูเส้นทางที่ผมรู้ไปเนี่ยเลือกกูสอนเนี่ยจะรู้ไปเลยอย่าไปแล้วดีสิ่งกูจะรู้ดีกว่าอเมริกาว่าผมปีว่ามาปีดูเลยอเมริกาวิ่งยังไปหรอมาฉันรู้ตัวมาถ้าที่ตัวไหนมาแต่แกเอไอจีตัวแค่นั้นจะคุ้มจะไปวิ่งจีได้ป่วยเจ็ดเลยวิ่งจีได้ป่วยฉันรู้บรรลุที่เดาข่ายเอาแค่ยาแต่เลยปีดูรู้อธิษฐานมาแต่มาจากบ้านมาฉันรู้ประสานทั่วเดียร์ย่าไอ้ด้านซีมีสาวแค่ยาเลยเช่นนี้ฉันรู้พิจารณาแก่เลยไอ้ที่บอกว่ามีพิจารณาเจนละไอ้ยังแค่แค่เลยจะเตะเลยบอกว่าดิมันไม่ว่าเนี่ยรู้สึกว่าฉันรู้น่าจีจะสิ่งกูอันนั้นท่าบ้าเปียมีจันทร์รู้ยังบัวอะไรกูอาจารย์มาสิกองสิเย่ชดปีรามาตู้เย่จ่อกุญีเทกูจันทร์รับเปียมไม่มีไม่เว้นมีสิบด้วยจันทร์รู้ว่าใช่มาใช่มาแล้วตู้เย่จ่อกุญีเนี่ยมาจันทร์รู้เปียมปีรามามาตายาสิบด้วยจันทร์รู้บาลูมาเลยเอ็นยูจีเบโก้จันทร์รู้เอ็นไออาร์ไอเนี่ยจันทร์รู้วิญญาณบุตรลูกอ่ะบาลีเอ็นยูจีเบโก้จันทร์รู้เอ็นไออาร์ไอวิญญาณไหมเอ็นยูจีเบโก้จันทร์รู้เอ็นไออาร์ไอโตไหมเนาะเฮาบิล่ะ NUG ไปเนี่ยจันทร์รู้ฤทธิ์ชื่อละแม้อนาคตมาออมป่วยขึ้นมั้ยเฮาบิล่ะเออมะแน่เพียงอันนี้ซะพี่ออกมาจันทร์รู้เพจตะคู่ถั่วป่ามั้ยเออนี้ติ๊ดเนี่ยแฟนเพจเนี่ยဆိုတော့ဟာเนี่ยจันทร์รู้ตั้วมั้ยเฮาบิล่ะเออจันทร์รู้ฤาလုံးชื่อชอกก็ออมญิมุตะเรนนี่ปิดูลุ้มส่องแจ็ดดิปิดูตัดซ้อนไนเนี่ยหาฤอะไรนี่ตายีပြောตั้วတော့มั้ยဖြစ်ပါတယ်เนาะเออปิดูลุลุซ้อนส่องไนแจ็ดปิดูลุลุရဲ့ออมญิมุเนาะปีดูรู้ๆเยซ้อนส่องแจ็ดดิออมมีมุริปานไนนี่ดาริโกจันทร์รู้ดอกชอกเปียวตอดออกมาဖြစ်ပါတယ်အဲ့တော့ဒီညရဲ့တရင်ကောင်းอ่ะဒါပဲတော့မိဘပြည်သူများဟိုတိုက်ပွဲအခြေအနေတရင်ကိုကျွန်တော်တို့ပြန်ကြည့်မယ်ဆိုလို့ရှင်လေတိုက်ပွဲအခြေအနေတရင်တွေထဲမှာအကြမ်းဖက်စစ်ကောင်စီဘက်ကလူတွေကကြဆုံးနေတာကြည့်လို့တော့မကောင်းဘူးစုပတ်ဆက်ကိုကြပါတယ်တော့သူတို့ကြတာလည်းသူတို့သိပါတယ်တော့သူတို့ရုံမှန်တာဆိုတာသူတို့ရုံမှန်တာအခုသူတို့ရှိခူးကြော့ပြီးတောင်းပန်နေရတဲ့အဆင့်တွေကိုလည်းသူတို့တွားနေရတဲ့အဆင့်မျိုးရှိပါတယ်တော့မြို့ပါပြည်သူများအဲ့တော့မြန်မာနိုင်ငံကြီးကအခြေအမဟုတ်တော့ပါဘူးမြန်မာနိုင်ငံကကျဉ်းလေးပါအိမ်တလုံးလေးပါတဲအိမ်လေးထဲမှာကျွန်တော်တို့အတူတူကသမင်းစားရေတောက်ကြတာပါအဲ့ဒါကြောင့်ကျွန်တော်တို့ရေဒီတချို့ကအလုံးလုံးနေနေတော်လိုင်းပါဝင်ကြတဲ့သူတွေရှိတယ်တချို့ကတော်လိုင်းထဲမှာ perfect ပါဝင်ကြတဲ့သူတွေရှိတယ်အဲ့တချို့ကြတော့လည်းတော်လိုင်းကိုခောက်ထားတဲ့သူတွေလည်းရှိတယ်တချို့ကြတော့လည်းအာနာရှင်တွေဖန်တီးတဲ့အတိုင်းပိုင်းထဲမှာပျော်တယ်ပါတယ်မြူးတယ်တူးတယ်ไอ้เดี๋ยวมาตั้วนี่จ๋าได้ดูดีเลยสิแกเจอเราก็บ่าลงมาเลยเราก็เบลันเจ้าของหยอดมาเลยนัมเบอร์1เราปิดดูๆว่าปิดตุอโซยาเนี่ยอดุปูบ้างพี่รอมาเมียนมาနိုင်ငံอยู่ยิ้มเป็ดซีนี่แหละวยีจีกฤษดานိုင်ငံยีกฤษดาซีวายีกฤษดาอารมณ์ก็อดุๆก็ปูบ้างพี่รอมาวันวนพี่รอมาเราก็อภิชาพี่รอมาปูส่องหมดเลยไปดิเฉยมาปิดดูๆก็น้อมไล่มาหอบป่าวดิเฉยมาปิดดูๆก็อู้ส่องดูป่ะ
ปีดูอุสามาเมเช่นมาตอนนั้นรู้มีมานายกับมีมานายงานด่าเลยอาลงอ่ะกูดีหน่วยอุดรเลยมาอุสามดูเลยว่ะไอ้เราอุสามเนี่ยไปมันจะรู้ว่าปูบีตัวมาเป็นป่าเนี่ยยามยาอุสามยามยาอุสามจำไหมเนาะไอ้เราจะนอนเลยอารมณ์เราในนี้เนี่ยจะนอนดีอะไรอยู่รับดูรับสบายเนาะไอ้เราอารมณ์เราจำไหมแต่พักการเลยอารมณ์เราเด้แต่พักการเลยเปลี่ยวเลยเนาะเอาไปละตาอยู่ปีดูรู้เนี่ยปัตตาเดตเรงเอาหนีทั้งหลังเอาไหมอาราจาวทีนี้ดีจันทร์ปีดูรู้ยุ่ยเช่เกเรอันยูจีสุยาเย่เอาบุญนี่เอานี่เอาเมียมุอจีจีสุขุนายเนี่ยนี่สุรุษเลยมามาบ่าวเนาะเดี๋ยวช่วงตอนไหนเนี่ยปัตตาเบรมาอันยูวิกเวมามุรีเลยสิ่งก้าวสิ่งเมย์ตอนไหนเราดีละเดี๋ยวช่วงกี่สายอ่ะปีดูสุยาปีดูว่ามาตัดตาลงแต่สามพับบุอะไรดีที่อยู่รีเบตอนไหนเช่นยังใจมาพิจารณาดีสิ่งก้าวสิ่งเมย์มาทำบุปีดูสุยาดีปีดูรู้รู้ไปทอมาเตสามาพาวบุปีดูรู้รู้ไปทอมามาส่งเจ็บบุปีดูตัวกูตาเนี่ยไต่ไปใส่อยู่ตัวนี้วะเนี่ยยานาไต่ไปวันนี้วะเนี่ยกายาไต่ไปวันนี้วะเนี่ยปะเบาส่งไต่ไปวันนี้วะเนี่ยไอ้ที่ไต่ไปไต่มาจันทร์รู้รีอารมณ์กับอุสามุดอลูกับบาร์เนี่ยแล้วอารมณ์มีงานงานเช่นนี้รีพี่บาร์เนี่ยสุดเลยจ้าเรื่องของเราไปยังเนาะไอ้รุ่นตอนนี้ติมยามาเย่ตอนนี้เนี่ยปีเจ้าก็นิยมไปพิจารณานิยมไปพิจารณาเขยยังไปพิจารณาอวายังไปพิจารณาไอ้ที่ตัวกูอธิการตอนนี้มาเนี่ยเนาะไอ้เราอวายังไปมาสรุปเช่นเลยแต่เรื่องนี้ดิมาจากขนาดจโนดีเต็มไปนี่มาเนี่ยเนาะเขยยังไปมาเลยจโนมาจากขนาดจโนซาลีโรยีบีมาเนี่ยดีบีดีบีมาเราไลฟ์ตัวเราลิฟต์มาเนี่ยเนาะไอ้เราอาลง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 ไล่เช่นนี้เราไปท่าจับแต่เพื่อสัตว์ตอนนี้เลยไต่ป่วยที่มันปีเดียวเนาะไต่ป่วยที่ปีดูรู้ว่าสับปีอุ้งสองตัวไม่กี่สาลีมีอาชีพบาตีเลยสุดเลยจ้าแต่เงาหลับเปล่าๆไอ้ที่เด็กกามาปีดูอ่างป่วยเด็กนี่ยังสวยเลยมามาบ่าวอ่างป่วยยานี่ละไอ้เราอ่างสิ่งเนี่ยสับปีจะรู้ว่าขี้เสจ้าสุดอ่างยืนดูนี่เนี่ยสับปีขี้เสจ้าสุดเนาะเขาบีละเรื่องอะไรจ้าสาวนี่มาจามีดีแมวไหนเลยตู้ตู้เอแกเนี่ยตู้ลามาเลยเนาะตู้มาเก้าหน้าเล่าถ้าละตู้ดีดีอนาชินีดีอาจารย์มาสิเก้าสิเอาไปเลยมาเก้าหน้าเล่าถ้าละตู้เย่มาเก้ามือเด็กกูพี่ดูรู้ว่าอะไรแล้วมาขำขบ้าจี้อะไรแล้วมาขำเนาะไปดูเรื่องสิอบยาน้อมเลยสุดตู้สิแบบยาน้อมอ่ะอยู่อยู่เลยเช่นเช่นเลยไปเนาะไอ้รอเรื่องชาติเลยจ้าสาวเนบีมาจ้าเกี่ยมาอาจารย์มาสิเก้าสิเนี่ยครูนี่ตั้งไว้เลยลาเรามาจะไปอะคุณเลยตัวดีสิกาอันยาจีจ้าสูนีบาบีเราปีดูรู้ด้วยอาการทรงตัวนี้อาการทรงตัวเฉยอาการทรงตัวยาที่นี่สวยมามาบ่าวอาลงเจ้ามาจ้าบาสิเจ้ามาอยู่ใส่ป่าเราจะนวยไลฟ์เดียวเปลี่ยนพี่ออกมาล้วนไปเลยไปที่อาลงเลยทุกชิ้นสุดที่มาเลยสุดเลยจ้าจะนออาลงกูจูซูบาย